지금까지 생생 지구촌이었습니다. 내일 전국이 맑다가 차차 흐려지겠습니다. 늦은 밤부터 경기 북부와 강원 북부에는 5mm 미만의 비가 조금 내리겠습니다. 내일 아침 기온은 오늘보다 1에서 6도 정도 높겠습니다. 대전이 2도, 광주 5도 예상되고요. 낮 최고 기온은 서울이 14도, 대구 17도, 부산 20도로 오늘보다 높겠습니다. 모레 목요일에는 중부와 전북에 빗도는 눈이 내리겠고요. 오후부터 찬 바람이 강해지면서 금요일에는 영하권 추위가 찾아오겠습니다. 날씨였습니다. 날씨였습니다. 날씨였습니다.